어서오세요, 도토리묵입니다. 다람쥐입니다. 여기는 겨울마다 오긴 합니다. 근데 솔직하게 얘기하면 한 2, 3년 정도 된 것 같아요, 저는. 그래서 오늘은 좀 새로운 거 그쪽에서 하루 있어 보려고 합니다. 저기 말이죠. 서진이 나무 많아. 아니 불쏘시개. 부서지게? 우선 여기다가 텐트를 칠 겁니다. 여기가 이제 부엌이죠. 키친. 그치? 완전히 예전에는 이 철판 같은 게 없었는데 이제는 좀 철판을 갖다 놓으셨구나. 여기는 있어. 여기는 저 있어? 밑에는 없는데 여기는 있어. 그러면은 잠깐 저거 쓰면 되겠구나. 불을 먼저 붙이고 텐트는 금방 설치하니까. 저기 뭐지? 톱 좀 갖고 와볼래? 다 됐나? 이렇게? 솔직히 오늘 날씨가 그렇게 춥질 않아가지고 이게 날씨 확 추워야 되는데 말이에요. 텐트 치지 마. 텐트 안 트는 게 좋을 것 같아. 다음 주엔 텐트 치지 말자고. 그럼 저희 그냥 바닥에 타프 깔고 그렇게 자면 될 것 같아요. 그냥 이렇게 가자. 이렇게. 됐지? 다은주님. 네. 근데 나는 저기 아래보다 여기가 훨씬 좋은데? 나도 좋아. 그지? 뻥 뚫렸잖아. 뻥 뚫렸어. 아니 저기 아래는 이렇게 같이 자기가 힘든 그런 구조거든요. 불멍은 여기서 하고 잠은 밖에서 자고 그랬어야 됐었는데 이렇게 해놓으니까 나름 그래도 온기는 좀 오기는 합니다. 근데 이게 엄청난 단점이 있잖아. 아 집에 가면요, 이 불 냄새가 엄청나요, 진짜. 며칠 동안 계속 나. 나무가 잘 말랐다. 가벼운데? 예, 사이즈는 되게 큰데 좀 가벼운 애들이 진짜 잘 말린 거거든요. 수분이 쩍 빠졌기 때문에. 그래서 아이고 그냥 시원시원하게 갈리냐 그냥.
아 근데 이게 오랜만에 하니까 좋네. 재밌어. 어? 재밌어. 뭐라고? 재밌어. 아 이걸 안 쓸 수가 없습니다 여러분. 써서 조금 따뜻하긴 한데 말소리가 좀 안 들린다는 거. 와 바람이 그냥 살을 에이네. 그것도 이거 자주 할 수 있는 게 아니라 가끔 한 번씩 할 수 있으니까 또 이 정도 추위는 괜찮습니다. 와 이제 콧물이 마르질 않는다 진짜. 이제 오. 추워지나 보네. 이제 온도 떨어지는 게 확 느껴지네. 수영장 가서 도끼질 해. 아 오늘 그렇게 추운 날씨가 아닌데 그냥. 와 맛있겠다. 맛이 없을 수가 없어. 맛있어. 아. 어때? 진짜 맛있지? 고구마 먹어볼래? 고구마 줘? 응. 이렇게 먹는 게 맛은 있는데 이게 얼마나 익었는지 알 수가 없으니까. 잘 익었어. 사람들이. 응? 조심해서 먹어. 짜봉. 이 금방 식으니까. 그지? 미안합니다. 나 촬영하는 카메라 액정을 잠깐 봐가지고. 여러분 걱정하지 마십시오, 여러분. 어? 조금 서늘한데 엄청 재밌다는 거. 와. 맛있지? 이거 먹어. 알았지? 맛있다. 와 이제 좀 따뜻하다. 너무 맛있다. 진짜. 따뜻해. 다른지 안 추워? 안 추워? 괜찮아. 근데 괜찮아? 귀가 잘 안 들려. 귀가 이게 있어서 잘 안 들려. 어우 저거 조명 넣고 그냥 시커멓네 시커매 길이. 여기 농장에 개를 몇 마리 묶어놨는데 저희가 좀 움직이는 걸 들어서 그런지 몰라도 좀 짖네요. 가만히 있을 때는 안 짖었어. 그리고 우리 발자국 소리 때문에 짖는 것 같아.
옹이 없어? 이거면 될 것 같은데. 괜찮아. 저 내가 갖고 올게. 좀 약간 무겁네. 또 나무를 이렇게 떼다 보니까 생각보다 좀 해프더라고요, 나무가. 그래서 저희 내일 아침까지도 써야 되니까 미리 좀 준비를 하는 거죠. 살짝 쌀쌀하기도 해가지고 도끼질 하면 그래도 체온 좀 올라오니까. 이거 고기를 구워 먹을까 했는데 밥하고 찌개가 괜찮을 것 같긴 하더라고요. 찌개는 그렇게 문제가 안 되는데 밥이 괜찮을지 모르겠다. 여기다 그냥 이렇게 숯 위에다 올려서 하는 게 내가 보기에는 잘 될 것 같아. 잘 될 것 같아. 저희 괜찮습니다. 이게 또 화목 날라고 또 느낌이 확 다르잖아요, 여러분. 마땅히 올려놓을 때도 없고 그러니까 그거 좀 걱정되는 거 말고는 다 괜찮습니다. 맛있지? 와. 김치가 맛있으니까 진짜 맛있다. 약간 좀 우리 그 일 기다리는 사람들 같아. 어? 일 기다리는 사람들 있잖아. 새벽에 새벽시장. 새벽에 인력시장에서 일 기다리는 사람들 같아. 아 좋다 근데 와. 이거 백화수복만 되면 먹어볼래? 아 맛있다. 이게 그 먼저 웅이네 캠핑장 갔었거든요. 순창 눈 많이 온 날. 거기 사장님이 김치 조금 싸주셨는데 와 진짜 도토리님 엄마 김치도 굉장히 맛있는데 이 전라도 김치는 또 완전 또 다른 느낌이야. 너무 맛있지? 잘 먹겠습니다 사장님.
캠핑 갈 때 좀 가져가야겠다. 아, 너무 좋네. 아 좋다. 술 한 잔 먹었더니 확 올라온다. 한 모금만 더 먹어. 뭐 먹고 먹고 나죠. 아 좋다. 아 이제 좀 여유롭네. 우리 불 냄새 엄청 나겠다. 그쵸? 지금 옷하고 뭐 배나 여기 지금 있는 저희 장비들이 연기에 완전. 근데 재밌어요. 재밌어 그래도. 여기 되게 덥다. 여기 밑에 장난 아닌데 이거? 여기? 사람 됐어. 저기 탔어. 아니 타기 직전. 뭐? 엄청 재밌었지. 응 뭐. 온도가 3도, 4도, 3도에서 4도 정도 됩니다. 처음에 나무를 잘못 태워가지고 그냥 제가 그냥 하게 그냥. 네? 그리고 불은 다 꺼졌습니다. 근데 지금 이제 숯 상태이긴 한데 예 실외니까 뭐 전혀 걱정 없고요. 새카맸습니다. 새카매. 별은 엄청나게 떴는데 달빛이 없어서 그런지 그냥 새카맵니다. 뭐 저거는 오늘 저희 먹은 쓰레기 봉투. 혹시나 또 산짐승이 와가지고 또 파티 줄까봐 그래서 나무에다 걸어놨고 말이죠. 한 번만 더 잠궈. 더 잠그고. 물티슈도 줄래? 물티슈? 응. 물티슈, 이거? 물티슈 내가 갖고 살게. 응. 내가 갖고 살게. 물이 온다. 얼어? 위에 봐. 얼었구나. 이제부터가 오늘 일정 중에서 아마 가장 따뜻한 시간이 아닐까. 걱정 마십시오. 이 침낭이 영하 18도까지는 전혀 추위를 느끼지 못하고 한 지금 온도가 한 영하 4도 5도 정도 되는 것 같아요. 뭐 텐트를 치나 안 치나 어차피 뭐 촌초가리 하나 사이니까 이렇게 자는 것도 그렇게 나쁘지 않아요. 오랜만에 지난주에 눈밭에서 잤던 것보다는 그래도 굉장히 따뜻한 날씨니까 어쨌든 저희 자고 내일 아침 다시 인사를 드리도록 하죠. 강아지들만 좀 이렇게 안 짖었으면 좋겠어. 안녕 여러분. 안녕. 와 좋다 진짜.
진짜 개운하네 진짜. 와, 사연지네. 세수 한번 하고. 와, 죽인다. 지금 영하 8도. 영하 8도 나옵니다. 정말 잘 잤습니다 진짜. 이게 침낭을 좀 바꾸고 싶은데 아직까지 침낭 성능이 너무 좋아가지고 바꿀 명분이 없네. 침낭을 좀 접어놔야겠다. 시원해. 선생님 무슨 뭐 탕약이야? 포카는 2개씩 사서 먹으면 맛있어. 이거 마시멜로 든 거거든요. 이거 진짜 맛있어요. 스위스 미스. 스위스미스. 스위스 미스 2개 타먹는 사람 처음 봤네 한 번. 이렇게 당이 좀 충전이 돼요. 빵. 어제 잘 잤어 근데? 아니 여기는 핸드폰이 안 돼서 진짜 아무것도 할 게 없어요. 그래서 한 10시 반에 잤지. 한 10시 반. 11시 됐어. 그리고 난 5시에 깼다가 1시간 버디정 거리다가 그다음에 가면 한 8시까지 진짜 잘 잤지. 아니 3시 반에 잤는데. 아니 3시 반에 일어났는데. 별이 엄청 많더라 진짜. 밤에. 별이 저는 태어나서 그렇게 많은 별 처음 본 것 같아요. 그냥 그 있잖아 크리스마스 트리 있잖아요. 반짝반짝 되는 거. 되게 알죠? 조그만 거. 엄청 많더라고 진짜. 맛있지? 엄청 다르네. 물 더 넣은 거야? 어? 물 더 넣은 거야? 도는 거.
깔끔하게 다 정리했습니다. 제 기억으로는 한 2년인가 3년 만에 오는 것 같은데 오랜만에 농원에서 이렇게 뻥 뚫린 데서 찬바람 맞으면서 할 수 있어 보니까 너무 좋더라고. 옛 생각이 나더라고. 저렇게 시설이 돼 있는데도 없고 그리고 불을 저렇게 할 수 있는데도 흔치 않다 보니까 캠핑장과는 굉장히 다른 느낌이었다. 백패킹과도 굉장히 다른 느낌이었고 모자 이거 여러분 함부로 쓰지 마세요. 진짜 신고 들어와. 저희 가도록 하겠습니다. 자 그러면 다음에 또 뵙죠. And I start to feel better. Maybe I can change. And I realize it's not so bad. Once I get out of my head, I'll get my shit together one of these days. And I'll find a way to be okay when the world falls down on me. I'm gonna leave this place for another state where I